으 으 으 으 조심해 다친다 아니 가까이서 하지마 가까이서 가까이서 하면 다쳐 멀리서야 멀리서 멀리서 으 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 발을 띄워야지. 발을. 발을 띄워. 발을. 그렇지. 됐어. 됐어. 오케이. 머리 낮추고. 천천히 풀어. 천천히. 이거 영상 촬영. 베스트 소프트워. 영어야. 베스트 소프트워. 오케이. 수영해봐. 그렇게. 야 너네 다리 껴놓고 수영해봐. 괜찮아. 코쿠 수영해. 꼬자 꼬자. 코쿠 수영해. 야 조심해. 조심해. 다쳐. 왜? 아니야. 풀지마. 하지마. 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 잘못하면 다친다고. 야. 이빨 다쳐. 그렇게 가까이 가지마. 어디. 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 아. 살짝. 됐어. 됐어. 땡겨봐. 그냥. 그냥 땡겨. 됐어. 풀린거야. 이제 차면 돼. 안 엮은거야. 풀린거야. 괜찮아. 상관없어. 괜찮아. 괜찮아. 됐어. 됐어. 그냥 해. 그냥. 아. 괜찮아. 그거는. 괜찮아. 차도 돼. 너만 가까이서 뛰지마. 부딪혀. 어. 가까이서 뛰다가 부딪혀. 부딪히면 다친다. 아무도 웃긴다 와! 진짜 안다! 나 하늘에 쓰고 있어 후 감기야 나 죽을 거 없어 나 언제 죽겠어도 나 일어났어 나 일어났어 나 일어났어 물 뿌려서 참나 왜 이렇게 물 뿌릴거야 야! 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 너네! 저기 부표까지 경주하여 보자 같이 일렬로 서서 일자로 서서 경주 준비하고 준비해 준비 자 일자로 서서 경주해보자